మండపేట ఏడిది రోడ్లో కొలువై ఉన్న పెద్దమతలి ఆలయం వద్ద ప్రతి నెల చివరి శుక్రవారం నిర్వహించే నవగ్రహ శాంతిహిత శ్రీ దుర్గా హోమాన్ని ఘనంగా నిర్వహించారు. ఆలయ గురుస్వామి మేడిశెట్టి సూర్యభాస్కర్ రావు, ఆలయ చైర్మన్ వాలిన వీరబావు పండితులు, వినాయక శర్మ, రాజు శర్మ, టపా గోవిందరాజు, అనిత తదితరులు ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో మహిళా భక్తులు అధిక సంఖ్యలో తరలివచ్చి అమ్మవారిని దర్శించుకుని పూజలు నిర్వహించారు. కార్యక్రమంలో ఆలయ కమిటీ సభ్యులు సిద్ధిరెడ్డి సూర్యారావు, కాకరపర్తి శివకుమార్, సొట్టాకుల రాజేశ్వరి, డాక్టర్ చంద్రశేఖర్, కేతన శ్రీనివాసరావు, బేతా వెంకటేశ్వరరావు, సత్యబాబు ఆలయ వాలంటీర్లు పాల్గొన్నారు. నవగ్రహ శాంతి సహిత దుర్గా హోమం జరుగుతుంది. చక్కగా మరి 9 రోజులు 10 రోజులు కూడా అమ్మవారి యొక్క సన్నిధిలో ఈ దసరా ఉత్సవాలు జరుపుకున్నాం. ప్రతి నెల ఆఖరి శుక్రవారం మరి ఇక్కడ ఒక హోమం చేసేటువంటి తలపు ఇప్పుడు జరుగుతుంది. కాబట్టి ఈ రోజున ఈ ఆశ్వయుజ మాసంలో మరి అమ్మవారి యొక్క హోమం చేయాలి కాబట్టి దుర్గా హోమం చేయడం జరిగింది. మరి ఉదయం నుంచి కూడా భక్తులు అభిషేకాలకి అలాగే కుంకుమార్చనలకి కూడా తరలి వచ్చారు. తండోపతండలుగా ఈ జిల్లా నుంచి నలుమూల నుంచి కూడా ఇక్కడ రావడం జరిగింది. అలాగే ఈ రోజున అన్నదానం కూడా శ్రీ విద్యా వికాస్ వరే సత్యనారాయణ గారి యొక్క మరి పెద్దల సూర్యరావు గారి సమక్షంలో కూడా ఈ అన్నదాన కార్యక్రమం కూడా మళ్ళా ప్రారంభించాం. ప్రతి హోమానికి కూడా ఇక్కడ అన్న ప్రసాద కార్యక్రమం చేయాలంటే తలంపు మరి వాళ్ళ వీరబాబు గారు చైర్మన్ గారు అనుకున్నారు. అదేవిధంగా ఇక్కడ కార్యక్రమం జరుగుతుంది కాబట్టి ప్రతి ఒక్కరూ రండి, ఒక్కసారి అమ్మవారి ఆలయానికి రండి, ఇక్కడ జరిగే కార్యక్రమాల్లో పాల్గొనండి. అమ్మవారి యొక్క కోరిన కోరికలు తీర్చే తల్లి పెద్దమ్మ తల్లి అనే పేరు ఉంది. మీరు ఏ కోరిక ఏ కష్టం వచ్చినా అమ్మ దగ్గర రండి, ఖచ్చితంగా అది నెరవేరుతుంది. కాబట్టి అక్కడ మంచి తలంపుతో రండి, మంచి సంకల్పంతో ఖచ్చితంగా సంకల్పం నెరవేరుతుంది. కాబట్టి అందరికీ కూడా పేరు పేరున అమ్మవారి యొక్క ఆశీస్సులతో పాటు నవగ్రహ శాంతి సహిత దుర్గా హోమం జరుగుతుంది. కాబట్టి ఆ హోమం యొక్క ప్రతిఫలం అందరికీ ఉండాలని, ఆ కరోనా మహమ్మారి మన దేశానికి నుంచి విడిచిపోవాలని, ప్రపంచ శాంతి కలగాలని, ప్రపంచ దేశాల్లో ఎక్కడా కూడా కరోనా ఉండకూడదని, అందరూ ఆరోగ్యంగా ఉండాలని తలంపుతో ఈ రోజున ఈ హోమం చేయడం జరిగింది. కాబట్టి సర్వే జన సుఖిన భవంతు లోక సమ